哎呀，再来，再来！ 哎，少爷，少爷，太太来了。 哎呀，小祖宗啊，你怎么躲在这里呀？我要奶妈，我要奶妈。叫你们寻的奶妈寻到了没有呀？太太，哦哟，寻煞哉，寻煞哉。哎哟，太太，奶妈寻煞哉。快叫她进来。哎哟，好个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 。小祖宗啊，奶妈找到了。我不要你们找的奶妈，我要自己找。阿囡，阿囡，不要闹，奶妈马上就来到。太太，来了，来了，来了。哎，请我太太呀。太太。生我老的。哎，是呀，太太。 侬看伊红光光的额角头高，腰圆膀粗有力道，刚刚三个小囡囡，那是做事做得来哇哇叫。 长得介难看，我不要。小祖宗啊，你到底要怎么样一个奶妈呀？我自己心里晓得，为什么要告诉你们？你不告诉我们，我们怎么能知道呢？ 太太，太太，我也给少爷找了一个奶妈，这一次啊，包太太满意啊。 包我满意有什么用？要包小祖宗满意才有用啊。见过太太。 啊，太太，人家娘姨服侍过多少少爷和小姐，是见过大世面的，经验丰富啊。 就是年龄嘛。 勿晓得啥人服侍啥人嘞。 长得介老嘛，侬养好了，今年，今年。哎呀，小祖宗啊，你到底要怎么样一个奶妈呀？ 啊，太太，哈哈，太太，舅太太来了。 快请，快请。哎呀，来哉，来哉，来哉。哎呀，来哉。舅妈，看你急的样子。 你不是比我还急吗？哎呀，找的人啊，找到了。 人呢？哎，就在外面。哦，快叫他进来。 哎，好个，好个，我去啊。哎呦，少爷哎，侬来看，侬来看呀。 哎呀，烦死了，烦死了。 哎呦，少爷哎，我勿会骗侬哦，侬要是看到伊呀，侬再也勿会想侬以前的奶妈嘞。 我不要管，不要管。 哎呀，你听我讲，她是花桥头刘家的媳妇，丈夫抽鸦片，死了好几年。哎，家道败落，婆婆容不下她，才出来帮人。 是个寡妇啊！ 哎，是个体面人家的少奶奶呢。要不是我们这样人家，打死她也不会出来呢。 那她叫什么名字？ 哦，人家都叫她玉清嫂。 玉清嫂？ 对对对，玉清嫂。 叫玉清嫂进来。 啊，叫玉清嫂进来。 玉清嫂，玉清嫂，月白色的裤儿，月白色的袄，月白色的脸上，一双乌黑的眼，乌黑的眼中忧伤是多少？忧伤是姓。 你叫玉心嫂？ 是，太太。 你多大了？ 你怎么？ 有没有过30？ 哪有这样年轻，早就过30了。 啊，我不要你过30，不要你过30。哎呀妈，我不要你过30嘛，你就是过了30，也要叫我退回来。 他要过30，我也没有办法呀。 我要你退回来，退回来。哎呀，小祖宗啊，你不要闹了。玉卿嫂，难得小少爷跟你合得来，你就早点搬来吧。 是。 玉卿嫂，你带我去放风筝吧。 少爷也喜欢风筝。 我也喜欢。 少爷喜欢，我也喜欢。 啊，太好了，玉卿嫂带我放风筝去了，放风筝去了。 那么那看动，上联说得好呀，这寡妇门前了，是非多啊。再说，长得来介水灵灵的寡妇啦，嘿嘿，有好戏看哉。阿切！哎。 玉卿嫂，玉卿嫂，一双大奶子，哎，鼓得没落落高，别人心里火辣辣烧，恨不得今夜等你滚啊，啊，高啊。啊，灵哦，灵哦，灵灵哦，我去困觉。小王，侬搿个小王八蛋，侬趁我算了吧。哪个不想吃天鹅肉？侬的人家到大街是个人家呀，不会呀，啊呀啊，啊个灵哦灵哦灵灵哦，我不会哟。 我看侬呀，也不是说个好东西。侬为什么今朝帮少爷提示高？还不是不想去家家人头打枪啊啊啊，掉啊啊啊啊啊，灵哦灵哦灵灵哦，打枪掉。 侬来我，侬来我啦！ 侬来我，哟，哟，哟。哎，老尤啊，侬不要搞神经了，老少不。昨日玉卿嫂在西上，侬为什么骨头气是轻得来？有几有几把水呀，啊，跳啊， 啊，个灵哦灵哦灵灵哦，把水跳。 我可以顶不动了。 哎呦，顶不动了。哎，金马子啊，侬哪能会得晓得啊？啊？哎，哦，原来侬也来听啊。有的心少爷，最好还没有了。我正好去过船王的，你晓得玉清嫂讲，是我小王小一块。哎，玉清少爷，开玩笑，开玩笑，开玩笑。 玉清嫂，玉清嫂。 老爷。 小王和秦麻子他们在讲你。 啊。 小王讲，他要同你困觉。 他们能讲出什么好话？不要理他们。 那我就去告诉太太，找他们算账。 哎，少爷，随他们去吧。啊。 不但是他们，连胖子大娘都在讲你。 胖子大娘？ 胖子大娘说，你长得太好看，会生是非；人长得好看，怎么会生是非？ 啊，少爷，不要理他们，我们放风筝。 好。哦，放风筝喽！ 少爷。 好玩。 少爷，我同你商量件事。 什么事啊？ 今天是清明节，我想回我婆家去一次。 好，我也要去。 哎，少爷。 啊，你都答应我好几次了。 路太远，在花桥头那边还要过桥，小孩子弄不好要掉到河里去的。 哎呀，不会的，不会的。 下次，下次。 我不要，我不要。 那我带四弟这个青团来接你去，好不好？好不好嘛？ 那好吧，你要快去快回哦。 好。 哎，喏， 好， 啦，去，快去快回哦。 哎，好。 哎呦！ 啊！ 哎呀，少爷，侬哪搿个人辣搿搭啦？哎呀，搿玉清嫂呢？ 刚刚侬被你弄飞了，我要你赔，我要你赔。 哦，好哦，好哦，大娘啊，等一歇，拨侬摘一只更加大、飞得更加高个鹞子拨侬啊。 哦，我从来不算数。 哦哟，骗我么是小狗啊！ 你看你啊，你不光骗我。 哎呀，搿么是算了。哎呀，搿奇怪哉啊！那搿玉清嫂伊到啥个地方去了啦？啊？ 回婆家去啦。 回婆家去哉？哎哟，少爷哎，伊来都骗侬，寻爷囡人去了。 爷囡人？ 少爷，侬想呀，伊是同伊婆婆讨了相骂才到我搿里来个，哦，还会三日两头回去看伊婆婆啊？哼，搿种造化啦，骗骗侬小囡么可以呀，哼，那个瞒得过我大娘搿双火眼金睛。哎，再说伊每次出去哦，都是打扮得来妖妖精精哦，啊，搿拨啥人去看啦？哦，拨伊婆婆去看啊。哎哟，少爷哎，侬要是再勿相信嘛，大娘喏教侬一个办法。那，伊勿是进去打扮去了吗？等伊打扮好仔出来，侬啊，偷偷个跟牢伊，看伊究竟到啥个地方去。要是侬捉牢伊仔嘛，嘿嘿，侬就晓得我大娘勿是骗侬个。 真的？ 骗侬个是小狗。哎哟，猜猜，那，哎哟，少爷哎，到伊婆家去了，应该走前门，那个从后花园里出去嘞。哎哟，少爷，侬快点跟上去，跟牢伊看伊到底到啥个地方去。哎哟，少爷，侬来勿及啦。那么真的有好戏看哉。 呀，胖子大娘。 哎呀，满叔啊！哎哟，满叔哎，侬一定又是来看玉清嫂个。哎哟，满叔啊，侬对玉清嫂真好。好，那又忘记带许多东西啊。 啊。太师大人，玉清嫂在不在？ 哎呀，我来时也不在了。那刚刚从后花园家出去嘞。 你知道她到哪里去了啊？ 啊，切！哎呀，哎呀，哎，我， 哎，大娘。 哎，我不清爽，哎，弄不懂，哎，弄不懂，弄不懂啊。 太师大娘，大娘。身上的棉袄厚，不如你床上被子薄几分。太太赏我红糟糕，拿到嘴边舍不得吞，尽管艰苦留给你一点，想让你尝尝新。卿生啊，你可知，你可知，我的心，我的心全在你的身。 你不要说了。 卿生，你让我说，这些话留在我心里已经很久了。我出来帮衬做娘的，还不是为了你卿生。我也不指望你待我有多少好，只要你明白我这颗心，这颗心。 玉姐，我不要你养，我要出去做事。 不是我不让你出去做事情，实在是我不放心你身上的病啊。你的身子又单薄，如何经得起这折腾？万一出什么差错，叫天叫地叫不应，现在我还能养活你，你就看看病病在家放宽心，熬过两年三了天，我们就回家去养病。我虽让你，不让你，不是你一辈子啊，累死苦死也甘心。只要你不变心。只要你心中还有我这个人，我就是死了也会变啊。 玉姐，我不会的。 卿生，我这里有一包太太每天吃高丽参不要的参去，我每天掸一点，掸一点，攒成了这样的一包。你身体单薄，天气又这样寒冷，等一会我给你熬一个，你每天晚上吃一点，也好让你补补血气。啊，卿生，这两天身体怎么样？晚上还出不出汗啊？ 好多了，只是天凉时还有一些。 啊，好，好，让我看看你的气色。这里来了？家里知不知道啊？ 你放心，我啊，是偷偷地跟着你来的。玉清嫂，你骗我，你不是去婆家，原来是躲在这里呀。他是什么人？ 啊，他是我的干弟弟。 干弟弟？ 啊，先生，这是我少府的少爷，来，请进。 少爷。呀，刚好碰一个干弟弟。哎呀，清嫂，你怎么不早一点给我认识他？ 少爷，不是我不带你来，是这里不是你来的地方。哦，慢点，慢点，慢点。 哎，还能来他罢了，你干弟弟的房间啊，可干净多了。呀，公子，你喜欢风筝？ 平时没有事情做，放放风筝，解解闷。 哎呀，太好了，先生，那你带我去放风筝好不好？你带我放风筝去好不好？ 少爷，啊？时候不早了，我们该回去了。 啊，我不要回去。 哎呀，时候不早，我们该回去了。 我要他带我放风筝去。 先生，我们先走了啊。啊，哎呀，回去了，回去了。好，那我同你商量件事，要是你答应了，我就让青生带你去放风筝。 那要是我不答应呢？ 要是不答应，那就不能去了。 好，只要他同我玩，我什么都答应你。 耶，不管对谁，都不能说我有个干弟弟。 啊，谁讲是我当他？况是大娘又爱倔强，她说你到这里来是找野男人，找个野男人哦，刚好碰一个干弟弟。哎呀，青生，我喜欢你。 噔，噔，哒哒哒哒哒，噔，看这大姐倒是有眼于我，我母亲赠我玉镯一对，不免留下一只。她若识趣，这婚姻嘛，可成也。 哎，小少爷，啊？你们快进来呀，戏已经开锣了。 金老板，我请各人看戏，喏，两张票。 哎呦，小少爷，我看戏还要买票啊，请都请不来呢。嘿，谢谢毛兄捧场。毛兄，你的位置啊，在后面啊。小少爷，啊？你的位置在前面，已经替你留着呢。 戏都开锣了，我就在后面看吧。 我就在帐篷里看吧。 哎呀，这样怠慢怎么可以呀？ 我喜欢。 我欢喜。 哦，那好，那好，小少爷，怠慢，毛兄随意，我要上场了，怠慢，怠慢啊！ 先生， 玉梅， 快进来。 快进来。 表哥。 少爷。 听太太说你找我，怎么也在这个地方啊？ 风筝放完了，我们好回去了，免得玉姐不放心。 青生，我就是想请你看戏。 看戏？我不看戏。 哎，你不要去吧？ 玩的时间太久了，玉姐会不放心的。 哎呀，你怎么老是玉姐玉姐的？你放心，玉清嫂那里我会听你讲的。 我讲我有事要跟你讲。 什么事啊？ 你知道吗？今天是谁的戏啊？金莲姐的郑玉锁。 郑玉锁？不知太太跟你讲过没有？你的意思呢？ 表哥，你不用讲了。 可是妈妈是你女儿金莲姐啊，这是我讲了。 我要讲。我讲我是不能亏待你的啊。哎呀，你下半辈子的吃穿都包在我身上。 金莲姐的生日酒，嗲是嗲得来，等一会我介绍你们认识。 不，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 我是不会嫁给你的。 我去，你是看得起你。 哎呀，好了，好了，好了，青生， 玉梅， 看戏。哎，哎。 请你。奇怪， 奇怪， 奇怪，真奇怪。谁曾叫人来天外？他那里像一缕阳光放光彩。 他那里像一缕清风扑面来。他那里像一朵回音传开怀。 刹那间， 刹那间， 照亮 我心怀。 像是心般香。 哎呀，对不起啊，对不起啊，请多多包涵。谢，马上重新开路。 先生，姐姐，你们快来啊！有人好空旷，好空旷，房子装得最好了，没有阻挡。啊，来了，小少爷，你不要跑远了，当心啊！哎呀，我的梳子，哎呀，我的梳子！先生，你快来。坐呀。 好，好。你们怕我把你吃了吗？ 没有，没有。 金金燕子，你叫我小燕好了。 小燕。 哎，你可以问问我啊。 问？问什么？ 你可以问我，溪是从哪里挖的，什么时候挖的，挖了多少年了，等等等等啊。 那我问你，你溪是哪里挖的，什么时候挖的，挖了多少年了？ 先生。那后来？ 后来嘛，后来就进了高升班，到处有人讲我赢，我不靠爹爹靠自己，靠我聪明加勤奋，冬练三九，夏三伏，总算辛苦熬成名。江湖道士一三年，三年里两次配官本领。台上风光谁算好，本领山上一西天，戏中人总是假。 他是谁呀？ 是谁？他就是你呀。 是我？ 你忘了，是你把玉镯给我的呀。 哦，原来是这个曾学生啊。 先生，你真笨。哎，先生，你知道今天是什么日子吗？ 什么日子？ 七夕。 七夕？哦，是牛郎织女相会的日子。 你还知道？还不算太笨。这颗星是真的星，是我。那颗星是牛郎星，是你。 是我？不，不，不。 开个玩笑嘛。哎，先生，该谈谈你自己了。 我没有什么好谈。 人家要听嘛。 那好，我讲，我讲。小英啊。我也是一个苦命人。难为情，无奈实心没亲族，只好到远房舅舅家去投亲。可恨舅妈太凶狠，我因病挨饿受欺凌，可怜我身体挨饿长白眼，风雨中我经历了18春。只盼望从此问命运，谁料想命运更加捉弄人，一场痨病突降临，我被他们冷言冷语，恶言恶语，花言巧语，赶出门。那时叫天天不答，叫地地不应，地不应，叫天叫地叫不应啊，恨不得跳进河里了生死。后来我遇到了我公子，多亏他救了我一命。你的公子，他是谁呀？ 他是， 他是我奶妈。 哦，少爷。 你奶妈？哎，啊，原来是这样的呀。可现在你的身体 好多了。 怎么自己不出来做事情？ 干姐说我身子虚，她不让我出来做事。 你干姐可真关心你呀。 哎， 呀， 小姨。 时不早了，我该回去了。他们找不到我，不知道要急成什么样子呢。哎，我还不想回去，我要看化龙庄，廿八的门神马上就要来了。我们到后面去看。哎，看，化龙庄。 化龙庄。 这是上海的。上海？我乘过去，快一个，第二天早上就到了。我打开眼，哇，到处都是高楼房，我抬头看了，帽子也掉下去了。啊，化龙庄来了，喏，去找，我看化龙庄去了。啊，化龙庄来了。亲爱的李家，只要在这里唱红娘，过几个月，我们也会去上海唱。 真的？ 真的。上海剧场的大老板已经来看过我们的戏本了，听说连定金都付了呢。 真的要去上海吗？不在这里唱戏了？ 现在，这里的戏文总有一天要唱完的。 大姑爷，再也看不到你的戏文了。请说。我晓得，我晓得。 你晓得，晓得。你不要怪我言话多，我不为你着想为谁着想。 我晓得。 先生，这几天你到哪里去玩了呀？ 我没有到哪里去呀。 没有去看戏？ 没有。 那你到水桥头去做什么？ 我只是到河边去走了一圈。 那有什么好玩的？ 去走了一圈嘛。 去了多少时间？ 一小会。 就你一个人？ 嗯。 没有碰到什么人？ 没有。 没有同谁说话？ 没有。 没有？真的没有？真的没有？真的没有？ 没有，没有，没有。 啊，先生，先生，先生，是我不好，是我不好，你身体不好，你看，你看我说到哪里去了？你身体不好，不要气出毛病来。来，先生，快坐下，坐下。啊，先生，不要把我的先生气出病来，先生原谅我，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 原谅我。 我没有什么。 没有什么？真的没有什么？ 真的。我知道，玉姐你也是为我好。 先生，你真的原谅我了，真的原谅我了，我的先生，我的先生。啊，先生，今天中秋节，我们应该团团圆圆、高高兴兴的。啊，你看，我把风筝线都弄断了，我们把它接起来。 让它去吧。 啊，我做了你最喜欢吃的鲜芋月饼。啊，来，先生，尝尝，尝尝。好吃吗？好吃就多吃点，里面全是精肉，吃了长力气。 玉姐。 哎，先生。 这是你带回来的人参根须熬的汤，你喝吧。 你怎么没有喝？这是给你喝的，你的身子。 玉姐，你也要补一补身子。 哎呀，这是给你喝的， 你喝过了。这是我特意留给你的。 特意留给我的？哒哒哒哒，对。看这大姐，倒是有意于我。 倒是有意于 我。母亲赠我玉镯一对，不免留下一只。她若识趣。这婚姻嘛， 可成也。 我我就是不明白啊，我哪一点配不上她玉卿嫂？ 难道她嫌你老了？ 啊，难道她嫌你丑了？ 她嫌你地少了？ 难道她嫌你房小了？我说，你家里可是有几十亩地呢？ 啊，我还有一幢大房子呢。 多少人家要给你做媒，你还不要的。 我说还是我们太太家的亲戚哦，这玉卿嫂呢，嫁不出抬举的啦。 啊，她算什么？ 老妈子嘛，老亲。 啊啊啊！ 我说，来来来来， 进进进。 哎呦，好好好。啊，玉卿嫂来了。哦，玉卿嫂。 啊，哎哎哎，哎呀， 我说，今朝夜里就看侬个秀了。 你开心一点好不好？今天是你生日，你知道吗？今天谁的喜啊？又是金莲姐的生日。走，这个是今天的重头戏，一定闹忙得很啊！我们快点进去看吧。 少爷，我不看戏。 啊，你就陪陪我看好不好？好不好？ 我身体有点不舒服。 啊，你说你怎么了？怎么了？ 啊，我没有什么，少爷，去看戏吧。 玉卿嫂，这些天你一直不开心，你不开心，我也不开心。 少爷，那这样吧，你先去看戏，我在外面走走，等戏完了，我在这里接你，好吗？走，看戏去。 玉卿嫂。玉卿嫂，你要开心点哦。你看，你都有皱纹了。一、两、三，我知道，人不开心就会长皱纹。我不喜欢你有皱纹。 不开心，不开心。 你知道吗？在我这个家里，除了我妈妈，我心里只有你，玉卿嫂。 啊，少爷，看戏去。 嗯，那我去看戏了。 啊。 玉梅。 表哥。 你要到哪里去？你是不是又要去？哎呀，我就是搞不懂啊！哎，瞒过我哪一点配不上你？哎呀，玉梅呀，你可不能再糊涂了。 表哥，我不要你管，不要你管，不要你管。 好，你要后悔的。我想嫁，我就嫁。只要我自己称心为，我不愿嫁，哪怕他家中黄金堆，我愿嫁，哪怕他小英， 我今天晚上演得怎么样？ 演得越来越精彩了。 你看戏看多了，也看出门道来了。人家是专门演给你看的嘛。 小英，真希望你永远这样演下去。 我正要告诉你，这里的戏文唱完了。 唱完了？ 我也要走了。 走？到哪里去呀？ 上海啊。 上海？ 我真的要去上海了。 真的吗？ 真的。听我爹爹讲，要管年初三的档期，有可能明天一早就要上船呢。 明天一早？ 嗯。 这么快呀？ 蛮快呀，上海我老早就想去了。去讨饭。 可是玉姐她怎么办？我怎忍心将她抛离开？ 既把郎友就应该的，总不见得你一辈子跟他绑一块。他如果真的为你想，我想他肯定会帮你去讨饭。我不会像他那样困扰你，让你整天在家里，自己的风尘你静静飞。我绝不把身子受重罪。 展开双手比一比，海阔天空想你来，想你来。 小燕， 先生， 你真好。 好日子还在后头呢。 小燕， 先生， 小燕。小燕。 先生，请。可怜我7岁被卖成了童养媳，从此把童年美梦碎。常对公婆下大夫，生活的重担我谁值得上肩挑？那时我不再犯罪，我是关起关困关死了，叹息心啊盼月亮，终于盼到丈夫张大了。谁想到啊，丈夫他游手好闲不正经好，却懒惰多家暴。我是好言相劝又哀求啊，他是拳打脚踢不像样。我是当我牙齿往肚里咽，夜夜流泪到不晓，这一切我都承受了啊，谁想到他又在外面把鸦片啊烧。谁想到丈夫总不争，他一命呜呼将我抛。公公一气命归阴啊，婆婆打骂更凶的啊。他骂我是少女的，带来了晦气，带来了恼，可可可是啊，可光了全家谁难逃？我想王爷一双双，相看花雨中桥，想你在湖上飘，想芳草在田野间。我是一死了指望河里跳，河里跳，半路上碰到了一样东西，灌了一跤。原来是个年轻人，他专是外地是混当。只见他双目紧闭口不红，浑身砖头牙齿咬。额头发烧起些响，不忍喉咙口嗷嗷叫。我当兵用力去骂他，他连连就地把头摇，他贫道的是想寻死，可怜他连大道还的力气也没有了。霎时间，同病相怜的感觉油然生啊，一丝丝暖意，说不清，道不明，在心中呀。面对一个活生生的人，我岂能见死不救将他抛？活下去有了的理由，我就颤颤抖抖，伸出双手将他抱。亲生，这就是我的亲生，我先死的冤家。从今后，金盆当中有家托，生活好像有依傍。世上没有一个人需要我去关心，我也需要一个人陪我来照料。我为他烧汤烧水熬草药，我为他缝衣缝裤缝鞋帽，我为他铺床铺被铺棉袄，我为他洗身洗脸擦被尿。他终于渐渐好起来，背影头里终于阳光啊，照他面色变红了，饭量变大了，叹气变少了，笑声变多了，他口口声声对先生，你真的要走吗？ 坐早班船，天一亮就走。 你难道一点都不留恋吗？ 玉姐，你不要这样说，你的恩情，我是永远也不会忘记的。 恩情，恩情，你还谈恩情？ 真的，我就是走到天涯海角，也永远忘不了玉姐你对我的好。 你明白，你真的记得吗？女怕病得来，最难忍你夜夜出门为我夜夜不眠等天辰。你不尽的相思泪，还不尽的相思啊，在伤不尽的相思苦。诉不尽的相思，我心中美。可是我也受不了你那样深重的爱呀。 玉姐，你就让我出去闯一闯吧，出去闯一闯，外面新的世界，呼吸一下新的空气。玉姐，你就放了，放了我吧。 秋生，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 你不要离开我，我什么都答应你。你再等两年，等我攒足了钱，我们一起离开这里。我一生一世照顾你，服侍你，陪你，天天跟你在一起，求你离开我，不要离开我。 玉姐，你不要这样说好不好？你让我走，你让我走。 秋生。 玉姐，你要是真的疼我的话，你就不要来管我，你应该让我走，让我走。 秋生。 玉姐，我都已经20几岁了。玉姐，我求求你，放了我吧，我实在没有什么可以给你的了。 你走吧，你走吧。秋生，秋生，你要走，你要走，带我一起走，带我一起走。 一起走？不，这不可能的。 可能，可能的，秋生，秋生，我什么都不要，只要跟你在一起，你不要放了我，你秋生。 你知道，我是跟 小燕子，我知道你是跟小燕子一起去上海的。 那你怎么可以？ 可以。 怎么可以？ 我可以做你们的娘姨。我不会打扰你们的，我不会打扰你们的。 不，不。 秋生，你只管同她好好了，我不会在意的。我只想看着你，看着你在我的身边。 这不可能，这不可能的。 秋生，我会好好待你。不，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 你们，是你们，是你们，是你们，我会替你们，我会替你们烧早饭，我会替你们提雨伞，我会替你们，我会替你们叠被头，我会替你们做一切的事情，做一切的事情。秋就是小燕子换下的衣服。我洗，我晒，我烫，就是你们将来生下的孩子啊！也把它交给我。 你不要再说了。 把它交给我。 保他，待他，为他， 我要把他养大成人。 你不要再说了。玉姐，我求求你，我求求你放过我吧！你不要再像鬼一样的到处跟了我，缠了我，黏了我啦！哎。 你说什么？你说我是 姐，我走了。 你这一走，我们或许今生今世再也见不着了。我只求你最后抱抱我。不，你我相识，乃是前世的缘分。你连我最后一个要求都不答应吗？ 不，不。 你说过，你要一生一世待我好，我没有这个福气，只求你最后抱抱我。 不，不，不。母亲没落，如来掌声而叹回荡。 故乡清泉流淌心底，轻轻诉说。 坟墓人人落，谈笑过。梅花酿美酒千斟酌。 山青青，水迢迢，一曲弦歌鸣扬唤起落。 漫漫溪水袖片染罗，回眸相穿越百年交错。刹那间，拨动心波， 月影般，我们共同走过。 红旗滩上凤冠霞帔，宝玉金锁。 风轻。